전가 못다 했던 그 소망 내가 이루고 말겠소. 전가 뿌려놓은 밑도 지금 쌓였지 있다. 오늘도 같이 전을 따라 그 뜻을 이룩하는 마지막 남긴 그 한마디가 아직도 쟁쟁한데 이 몸은 흙이 돼도 좋은 정말 사랑하게 놀아도 삶과 음악이 어우러지는 시간, 뮤직앤라이프의 허성입니다. 뮤직앤라이프에서는요, 다양한 전문 분야의 분들을 모시고 그분들의 삶의 에너지와 애창곡도 듣고 출연자분의 절친과의 전화데이트, 초대 가수의 라이브, 그리고 오늘부터 법률 상담 코너가 신설이 됐어요. GBS TV 정인균 고문 변호사님께서 함께 하시겠습니다. 오늘 게스트로요 출연하시는 분은 목공 디자이너, 감성기술 창작자로 대한민국 최고의 명품 국내 주물 벽난로 개발을 하셨는데요. 바닥 난방까지 겸할 수 있는 신기술을 접목시켜 놓은 제품을 생산하고 단순히 기계를 만드는 것이 아니라요, 세상에 따뜻함을 나누고 또 기술 속에 감성을 담아낸 한 사람, 지호림 대표님, 그의 삶의 향기와 인생 이야기 속으로 들어가 보도록 하겠습니다. 자, 환영합니다. 우리 먼저 시청자분들에게 본인 소개 좀 부탁드려 볼게요. 예. 저는 우리 국내 주물로 벽난로를 제작하는 지호림이라고 합니다. 네네네네. 벽난로 하면은 이름부터 굉장히 따뜻한 정감이 들거든요. 벽난로 하면은. 근데 이제 마음이 참 따뜻한 분 같거든요. 뵙기에도 그래요. 인상이 너무 좋으셔서. 네. 꼭 우리 연예계 쪽으로도 흡사하신 분이야. 네네네. 주변 분들에게 그런 말씀 좀 이렇게 종종 들으시죠? 정감하고 따뜻하고 이런다고. 인상은 좋다 그러네요. 그렇죠. 네, 아까 우리 저 국장님도 인상 좋다고 하시잖아요. 제가 이제 얼마 전에 봤거든요. 그 액터 되시는 분들 김남주 씨 아시죠? 네. 그분의 특이한 제가 이 벽난로에 대해서 얘기를 들었어요. 그래서 뭐냐면은 벽난로를 위해서 주택을 선택을 하셨대요. 그래서 저는 이제 느낌이 있거든요. 이 파이어플레이스라고 그러잖아요, 보통. 근데 네. 벽난로 이게 좀 어려워. 네. 흔하게 사람들이 벽난로 하는데 저한테 좀 어려워요. 그래서 파이어플레이스 이거를 갖다 저도 이제 많이 사용을 했거든요. 저는 이제 이 장작 뭐 이런 걸 떠나서 가스로 많이 사용을 했어요. 근데 이분은 이제 뭐 가스로 사용하든 장작을 하든 그런 운치 있는 분위기 있는 분이니까 이런 것 같습니다. 보통 개발자 하면은 그 복잡한 코드가 떠오르거든요. 벽난로 개발이라는 특별한 길을 걷게 된 계기가 혹시 있으셨을 것 같습니다. 있습니다. 네. 제가 이제 이제 학교 졸업하고 직장 생활을 하면서 네. 많지 않은 직장 생활을 했어요. 한 4년, 5년? 그런데 그게 이제 직장 생활로는 만족을 못 하나 봐, 내가. 그래서 그러실 것 같아요. 이 벽난로라는 이 특이한 거를 제가 이렇게 농막 같은데 이제 거기서 이제 접하게 됐는데 제가 그 전 직장이 이제 이렇게 난방을 다루는 직장이었어요. 그러다 보니까 이거를 좀 그냥 부쇳덩어리 안에 그 난방 기구를 넣으면은 어떻게 되냐는 생각을 제가 했습니다. 그래서 많은 돈은 없어서 이제 막 고물상 같은 데 가서 이제 그 철을 구입해서 제가 이제 직접 만들어 봤죠. 처음에는 이제 몇 번 많이 실패를 했는데
저는 특이하게도 이제 이 우리나라 기름 한 방울 안 나는 나라에서 그렇죠. 이 난방비를 좀 절약하는 방법이 없을까? 벽난로를 이용해서 네. 그 온기만 하는 게 네, 아니라 네, 네. 바닥 난방까지 하면 어떻겠냐 이런 생각을 한 거예요. 그래서 물탱크를 그 안에 집어 넣으면은 이게 난방이 되지 않을까 해서 이제 그거를 이제 개발을 해서 네. 2005년도에 이제 특허를 받고 이제 지금까지 이제 오게 된 겁니다. 그게 이제 우리나라 처음이에요. 지금도 그렇게 하는 사람이 없어요. 글쎄요, 저밖에 없습니다. 제가 보기에도 네. 굉장히 스페셜하신 네. 분이야. 별로 없더라고요. 네. 제가 아무리 이렇게 저희가 좀 검색을 해봤는데 대표님만이 김남주 씨가 뭐 로망 네. 때문에 갔다고 네, 얘기하셨잖아요. 네, 근데 네. 이게 다 그런 로망을 갖고 있는 거예요. 네. 다른 분들도. 그렇죠. 예, 그게 한 분들이 이제 그런 로망을 갖고 있다 보니까 거기에서 이제 저희는 또 바닥 난방까지 되다 보니까 이제 바닥까지. 좀 선호를 해요. 그 주물이고 주물은 철판하고 틀려요. 이제 모양을 낼 수가 있다 보니까 예. 거의 그 제품도 반영구적으로 사용할 수 있고 그러다 보니까 많이 선호들을 해주는 것 같아요. 네. 시행착오도 많으셨을 텐데 순간순간 어떠셨는지 그때마다 어떻게 이겨내셨는지 또 뭐 본인만의 스트레스 푸는 방법. 이제 마무리한 상태에서는 많은 이들이 이렇게 부러워하고 우려도 보고 이제 그렇죠. 칭찬도 많이 해주는데 그렇죠. 그 과정은 항상 사람은 누구나 과정이 있을 거 아닙니까? 그럼요. 근데 그 과정 속에서 제가 이제 그 벽난로를 가지고 난방 시스템을 연구를 하다 보니까 이게 이제 시행착오가 많았어요. 저 무조건 될 줄 알고 어떤 A라는 집에 이제 설치를 했는데 이 난방이 안 되는 거야. 그게 왜 안 될까? 그러니까 그 안에 있는 그 물량이 이제 적었던 거예요. 그러니까 순간적으로 리턴이 되면서 그 많은 그 평수의 방을 데피기에는 물탱크 안에 있는 용량이 적었던 거예요. 그러니까 이제 보일러 우리가 말하는 사용하는 기름이나 가스나 이런 보일러들은 그렇죠. 온도가 한 1300도 정도 돼요. 순간적으로 네, 가열해 주는 네, 온도가. 네, 네, 네. 근데 나무는 장작은 최고 발화점 700도밖에 안 돼요. 그러니까 700도로 다 너무 떼서 이렇게 가열을 시켜버리면 그 열이 오버될 수 있어서 실내 열이. 그걸 이제 불문을 가두고 적은 양으로 하다 보니까 그 난방이 안 되는 거예요, 시스템이. 그래서 이제 물 탱크 용량을 늘리는 방법이 있겠다 싶어서 그 좁은 공간 안에 그 틀 안에 그 물탱크 용량을 늘리는 작업을 계속 해왔죠. 이제 그 처음에 뭐 20리터, 30리터, 40리터, 지금 이제 65리터까지 들어가요. 그러다 보니까 이제 완전체가 된 거예요. 이제 그 과정이 야, 진짜 너무 이제 어려운 과정이네요. 지금 말로는 이렇게 네, 그렇죠. 완성체를 네. 이루기 전에 그 과정은 너무 이제 힘들었습니다. 네. 고객들한테 핀잔도 많이 받고 이게 뭔 난로냐 난방이 왜 되냐 아마 이런 식으로 이제 그러다가 이제 완성체가 된 다음에는 이제 모든 매체에서 좀 저를 찾아주고 그런 그 흐름을 한번 타니까 이제 구전으로 막 다 알려진 거예요. 여기저기서 막 이 집에서 B라는 집에 C라는 집에 이런 식으로 전국적으로 하다 보니까 이제 포화 상태인 거예요. 더 이상 추진을 해도 넘치는 그런 상황. 지금도 그런 상황이 있어요. 저희는 뭐 그냥 파이어플레이스 벽난로 오면 아유 좋다 뭐 이러지만 그 과정이라는 거는 이렇게 힘이 드네요. 이쯤에서 이제 골이 있어요. 애창곡. 대표님의 애창곡이 이제 돼야 되거든요. 어떤 곡을 준비하셨나요? 근데 제가 이제 친구들이랑 이렇게 가끔씩 이제 뭐 이렇게 노래방 같은 데 가고 그러면은 그 이게 가사가 좀 애절해서 사랑 이야기인데 그 사랑이 비껴간 내용이 있어요. 그 비껴간 맹세라고 박우철님의 그럼 그거를 가끔씩 부르고 있는데 잘은 못합니다만 한번 해보겠습니다. 네, 박우철 씨의 비껴간 맹세. 울지 못해 웃어버린
엇갈린 운명이기에 잡지 못해 후회하는 맹세는 허무하더라. 가슴 한 곳이 비어있는 채우지 못한 사랑아, 비껴가는 인연이라는 세월 속에 묻어야지만 사랑이 모두가 주는 거라면 미련마저 주어야겠지. 울지 못해 웃어버린 엇갈린 이기에 잡지 못해 후회하는 맹세는 허무하더라. 가슴 한 곳이 비어있는 채우지 못한 사랑아, 비껴가는 인연이라는 세월 속에 묻어야지만 사랑이 모두 다 주는 거라면 추억마저 주어야겠지. 비껴가는 인연이라는 세월 속에 묻어야지만 사랑이 모두 다 주는 거라면 눈물마저 주어야겠지. 잘 들었습니다. 노래. 와, 아까 못하신다 그러더니 이렇게 잘하세요. 깜놀입니다. 완전 깜놀. 요즘에는 에너지 절감할 수 있는 그런 정책들이 그 현실 속에서 이제 지금 저희가 정말 이렇게 많이 이제 요구되고 있잖아요. 네네. 대표님께서 생산하시는 벽난로의 장점. 저희 벽난로를 사용하면서 바닥 난방을 하는 거예요. 기름 한 방울 안 나는 나라에서. 네네, 그렇죠. 네. 거기에 대한 국가에 대한 헌신도 제가 하고 있다고 생각합니다. 그렇죠. 하나의 진짜 그렇네. 진짜 그 기름 한 방울 안 맞아요. 나잖아요. 기름 안 예. 나는데, 그렇죠. 그 난방비가 보통 이 30평 기준으로 전원주택에서 7, 80만 원 들어가요, 겨울에. 근데 저희 거 사용하면은 10만 원 이하 뚝 떨어져요, 그냥. 완전 네, 그게 절감이네. 핵심입니다, 네. 저희가. 네. 아이고. 네. 진짜 벽난로 하면 다 모이잖아요. 그렇죠. 모여서 따뜻하게 하는 거. 네. 그런 힘이 있는데 제품을 이제 개발하시면서 생산하시면서 가장 기억에 남는 순간 에피소드에 있으시면 한 말씀 해주세요. 처음에 그 난방이 이게 난방이 되는 거냐고 이게라고 그렇죠. 만들었냐고 힐책을 하시던 분을 제가 죄송합니다. 제가 이런 용량 때문에 이렇게 됐으니까 하면서 제가 교체를 해준 적이 있어요. 지금도 한 20년 가까이 되는데 지금도 전화가 옵니다. 저 고맙게 잘 쓰고 있다고. 그래 지인으로 변한 사람들이 많아요. 교체를 해주니까. 네. 교체보다는 이제 제품이 향상돼 갖고 지금 더 저 좋은, 소통하는 그렇죠. 분들이 네네. 굉장히 많습니다. 그리고 업그레이드 되니까. 텃밭에서 이제 뭐 상추, 배추 막 이렇게 키우잖아요. 그걸 보내줍니다. 지금도. 그 감사의 표시죠 저한테는. 진짜 네. 팬들이 생겼네. 저희 연예인 같이. 이번 이제 순서는요. 우리
지호림 대표님의 전화데이트, 지인과의 전화데이트 시간이 되겠습니다. 네. 오늘 과연 어떤 분이 전화데이트에 연결이 되실지. 여보세요? 여보세요? 예, 예. 안녕하세요. 예, 안녕하세요. 네, 예. 여기는 GBS TV 화성의 뮤직 앤 라이프 시간이 되겠습니다. 아, 예. 네네. 그래서 우리 옆에 지호림 대표님께서 계시거든요. 성함이 아, 어떻게 되시죠? 예, 김자, 세자, 영자입니다. 김세영. 김세영 씨. 예, 여자 이름이죠. 어머나 너무 예뻐요. 저 친구도 세영이라는 친구가 있는데. 아, 그렇습니까? 그렇구나. 네. 예. 어떤 일을 실례하지만 지금 하고 계시는지. 아, 저는 그 대기업에서 퇴직 후요. 네네. 그 촉탁으로 근무하고 있는 친구입니다. 대기업에 근무를 하셨네요. 예, 예. 지금 전부 이렇게 원래 친구도 대단한 예. 분은 대단한 분끼리 아신다고. 그 인연은 어떻게 되셨어요? 아, 인연? 저거는 뭐 초등학교 친구고 중고등학교 다 친구입니다. 지어림. 그래요, 친구시고. 예. 원래 이 초등학교 친구 예. 이런 분들이 참 전부 더 이렇게 깊은 것 같아요. 친구, 예. 그죠? 예, 예, 사회나 맞습니다. 나와서 생긴 친구보다. 우리 지호림 대표님의 인간적으로 매력은 무엇인지 혹시? 네. 뭐 모든 일에 뭐 추진력 아닐까요? 그리고 좀 이래, 추진력이요? 예, 모든 일에 뭐 하여간 뭐 다 지금 아마 저희 그 동창회 초등학교 동창회 그 회장도 맡고 있어요. 아유, 그러니까 많은 일을 하시네. 예, 네. 그래가지고 모든 뭐 사업도 그렇고 강인한 뭐 추진력을 저는 뭐 매력이라고 생각하고 있습니다. 네, 제가 뵀을 때도 예. 그런 에너지가 풍겨요. 응원을 많이 해주시니까 응원의 덕담 한마디 해주세요. 그 덕담은 뭐 앞으로도 사업 잘 하시고. 네. 그리고 이제 노후에는 우리 친구들도 또 이래 보면은 같이 이래 좀 어려운 친구도 있고 네. 뭐 그렇걸랑요. 항상 이래 친구들도 보살펴주고 네. 그래서 그런 바람입니다. 고생을 엄청 했어요. 그 하면서도 특허를 낸다든가 이럴 때는 혼자 연구 개발도 많이 하고 네. 그러니까 뭐 자수성가 한다고 그렇다고 뭐 부모님한테 물려받은 재산도 있는 것도 아니고 그러니까 혼자서 진짜 자수성가네요. 예, 혼자서 뭐 다 이래 개발하고 뭐 그래가지고 친구로서 뿌듯합니다. 여러분. 네. 그 옆에 이제 우리 지호림 대표님께서 계시는데 그럼 대화 좀 한번 나눠보세요, 두 분이. 친구 이 기회가 네. 좋은 말 고맙고 근데 네. 그 친구가 그 말에 그 어긋나지 않도록 열심히 그 어려운 일을 위해서도 한번 내가 그러게 말이에요. 네. 나서서 좀 할게. 그리고 예. 친구도 건강해야 되고 아유. 우리 건강하게 잘 지내자 일단. 네. 아이고. 고마워. 진짜 너무 흐뭇해요. 아이고. 이런 절친이 있다는 게. 네. 아이고, 그렇죠. 감사합니다. 우리 예. 김세영 씨. 예. 저기 하시는 일에 행운이 깃들길 바라면서 다음에 또 다시 뵐 기약하면서 오늘 이만 줄이겠습니다. 예, 감사합니다. 고맙습니다. 네, 예. 행복하세요. 네. 예. 벽난로의 그 마이스터 견습도 다녀오셨다고 하거든요. 네. 아이디어는 어디서 얻으셨는지요? 그러니까 아이디어 자체가 이제 그 지인 집에 제가 갔을 때 사각형 그냥 난로만 떼는 거였어요. 근데 거기다가 좀 이렇게 이게 물 탱크를 넣으면은 난방 시스템이 되지 않겠나. 이제 거기서 아이디어를 얻은 거예요. 처음에는 이제 많이 실패를 했어요, 이게. 근데 계속 그거를 이제 고집해서 하다 보니까 안에 이제 그 배치도 흐름도라는 그거가 있어요. 네. 그 탱크만 만드는 게 아니라 네네. 탱크 안에 네네. 구조적으로 네. 이제 그게 제 특허인데 이제 그걸 따라 하실 분들이 있을 수도 있어요. 별 하나가 있거든요. 저희 후배 가수님 내지는 초대 가수님 라이브 시간이 되겠습니다. 성경 씨의 옛날 애인.
생각나면 날 찾아오라고 하던 당신의 그 말이 생각이 난다. 내 가슴을 자꾸 때린다. 들려오는 소문은 아직도 혼자라는데 남겨진 추억으로 살고 있다는데 내 곁에 누가 있기에 못 찾아가요. 미안해요. 당신 정말 행복해야 해요. 오다가다가 내 생각나면 날 찾아오라고 하던 당신의 그 말이 생각이 난다. 내 가슴을 자꾸 때린다. 들려오는 소문은 아직도 혼자라는데 남겨진 추억으로 살고 있다는데 이제는 나를 잊어야 해요. 그래줘요. 당신 정말 그래야만 해요. 아, 노래 잘 들었습니다. 노래 잘 들었어요. 감사합니다. 우리 성경 씨 하면은 네. 근데 여기에는 저기라고 그랬잖아. 애창곡이라고 그랬거든요. 네. 그럼 이게 어느 오리지널이 아닌가요? 애창곡이라고 해서? 네. 애창곡은 오리지널 곡 같아. 네, 본인이 그래요. 너무 감사합니다. 네, 선배님 그러니까 감사합니다. 말 안 하면은 본인 네. 오리지널 송 같아요. 네, 그 정도로 소화를 잘하신 거야. 그죠? 어떻게 아, 되셨어요? 너무 나는 지금 이게 이렇게 감명받았어요? 바로 예. 너무 잘하시는. 지금 옆에서 뵈니까 아니 앵콜곡 없나요? 앵콜 있죠. 아, 그래요? 여기는 한국만 하면 못 나갑니다. 아, 예. 아, 너무 잘하십니다. 네, 아주 그냥 한없이 이러고 네. 보시는 것 같았어. 네, 네. 엄청 아니 목소리도 굉장히 좋으세요. 매력에 깔끔해. 빠질 깔끔하고 것 같습니다. 제가 아주 앞으로. 클리어 네. 깨끗하기 때문에 또 이제 세컨곡 들어야 돼요. 예, 예. 앵콜송이 아니라 이거는 의무적으로 하고 나기 때문에. 알겠습니다. 까치밥이라고. 근데 이 곡은 타이틀이 어떻게 이렇게 독특해요? 까치밥. 타이틀곡이거든. 네. 늦가을에 감을 다 안 따고 아. 네, 몇 개 남겨둔 감입니다. 감. 네. 그래서 그게 그 밥이에요? 까치밥. 네, 밥. 네. 아. 그래서 감 이야기인데 이게 뜻이 있었구나. 예, 까치밥 하니까 까치를 연상을 많이 하시는데 네네. 감. 네. 근데 저는 그렇게 까치 뭐 밥을 먹나? 네. 아, 네. 그러면은 네. 또 이번 다음 곡으로 네. 까치밥 네. 우리 상경 씨의 노래 다시 한번 라이브로 네, 들어보겠습니다. 감사합니다. 나 어릴 적 감 따던 날
법이 사랑이냐. 우리 서로 사랑으로 더불어 사는 세상, 같이 법이 사랑이야. 나 어릴 적 추수하던 날 할아버지 하신 말씀, 타작하고 남은 나라 알들이 죽지 마라. 짐승도 먹고 살아야지. 더불어 사는 세상 나누며 살아야지. 같이 법은 사랑이야. 세월 지나고 생각을 해보니 같이 법은 사랑이야. 까치가 깍깍 울면 반가운 소식 오잖아. 까치밥이 사랑이야. 우리 서로 사랑으로 더불어 사는 세상, 까치밥이 사랑이야. 까치밥은 바로 당신이야. 우와. 아니 대표님, 네. 지금 우리 상경 씨 노래하시는 거 까치밥 음. 어떻게 드셨어요? 아우, 난 까치밥 저도요. 이래서 그 감 하나를 남겨놓거든요. 시골에 가면은. 근데 너무 의미 있는 곡이었어요. 저는 오늘에야 깨달았어요. 아, 예. 까치 하면은 그냥 반가운 손님이구나 보다. 예. 반가운 손님 막 이렇게만 생각했는데 까치밥이라고 그래서 특별히 무슨 밥이 있나 하고 지금 했더니 그 감을 이렇게 연상을 하는 거예요. 모르시죠? 시골에 가면은 예, 그건 저도 그 지금 알았어요. 감나무에서 예. 그 꼭 한두 개는 놔비둡니다. 다 따질 않고. 그게 까치가 까치 먹으라고 식량으로. 그게 이제 그 내용인데 그 가사도 좋고 너무 좋네요. 노래도 오늘 좋고. 알았어요. 예. 우리 성경 씨 덕분에 예. 오늘 또 저한테 하나 배우고 가르쳐주고 가셨어. 진짜 이게 말이 안 되는 거거든. 저는 지금 모르니까. 성경 씨 노래 잘 들었고요. 에너지 고갈 시대거든요. 지금. 네. 에너지 고갈. 앞으로의 어떤 준비를 하고 살아야 할지 큰 걱정이 앞서는데요. 저희 모든 분들 다 그러잖아요. 모든 국민들이. 대표님은 어떤 준비를 과연 하고 계시는지요? 제가 이거 지금 한 22년, 3년 돼가면서 그렇게 됐죠. 예, 20년. 예. 그런데 처음에 이제 우리나라 벽난로 우리가 산업화 급격한 시대가 겪으면서 너무 이게 급작스럽게 발전하다 보니까 네. 벽난로에 대해서 이게 그냥 로망이었지 실질적으로 그 배치하는 사람 가격도 고가고 맞아. 비싸요. 예. 맞아. 그런데 맞아. 그래도 이제 뭐 있는 분들은 이 우리나라 이런 거보다도 서구 유럽의 난로를 한 1,000만 원씩 합니다. 그걸 들여다가 이렇게 설치를 하는 걸 봤어요. 그래서 제가 이제 지금 개발한 게 이제 3단 불령이라고 해갖고 이렇게 용접 이런 게 없이 그냥 갖다 맞추기만 하면 되게끔 그 4가지 모델을 출시하는데 이거를 좋은 거네요. 우리가 유럽, 서유럽 이런 데서 이제 수입만 했던 상황을 저는 그걸 역으로 제가 수출하고 싶어요. 제가 그 로망입니다. 수입이 아니라 이제 수출. 네네. 저희가. 네네. 이렇게 에너지가 많이 쓰니까. 네. 그러니까 성공하시지. 기계공학과 목공예를 접목시키는 우리 독창적인 기술력과 더불어서 사람의 냄새에 나는 이 철학이 담긴 그런 작품을 통해서 많은 이들에게 쉼과 위로를 선물해 주시는 그런 감사함이 있거든요. 저희도. 예. 네네. 진짜 이건
팩트입니다. 누군가가 따뜻한 삶을 꿈꾼다면은요, 어떤 말을 해주고 싶으신지? 저는 목공예 뭐 금속 뭐 이런 걸 떠나서 저는 제가 전공이 경영학입니다. 그런데 근데 전혀 이런 걸 몰라요. 완전 모르는데 언밸런스야. 이제 접목시키면은 되겠다는 생각 하나로 그 초기에 용접 회사에 3년 동안 위장 취업 그렇지. 네. 그때 당시 제가 월급 140만 원 받았습니다. 그때 당시가 언제 140만 원이면 한살 아니 그때 이제 다른 업체 거는 많았을 건데 큰거 같은데? 저는 작은 거였어요. 그게. 그 작은 액수요. 그래도 이제 그걸 배우겠다는 일념 하나로 그래서 이제 철을 알게 됐던 거죠. 이게 에너지가 크신 만큼 인생 철학이 뚜렷하실 것 같습니다. 한 말씀 부탁드립니다. 인생 철학은 저는 그렇습니다. 제 철학이 언제나 그 자리. 그거 언제나 그 자리? 네. 언제나 그 자리. 언제나 그 자리는 그러니까 비전이 없잖아. 그냥 그게 뭐냐면은 어떤 뜻인가? 제가 잘나고 못나고 이런 걸 떠나서 잘나도 그 옛날 제 과거도 생각하면서 언제나 그 자리에 머물면서 좀 베푸는 삶을 살고 싶습니다. 그 저는. 뜻이 있는 네네. 말이죠. 네네. 언제나 그 자리가 그 뜻이 있잖아요. 예. 저희는 이제 일방적으로 그럼 언제나 그 자리에 있으면은 앞으로의 뭐가 없잖아요. 제가 그 얘기. 이렇게 가오하지 않고 항상 내 자신을 낮추면서 언제나 그렇게 살고 싶습니다. 또 지금까지 뭐 많은 일들을 읽어내셨는데 이제 저희는 큰 박수를 일단 보내드리고 네. 앞으로의 꿈이나 계획이 있으시다면요 오늘 이 자리에서 좀 마음껏 말씀해 주세요. 네, 오늘 여기는 이런 방송 매체에서 저는 네. 처음으로 이렇게 그렇죠? 접하게 됐고요. 네네네네. 너무 이제 우리 가수님 내가 네. 만나 뵈서 너무 좋고요. 저도요. 우리 예, 지 예, 대표님 예. 만나서 반갑습니다. 그리고 이 프로그램 자체가 너무 좋죠. 의미 있는 것 같아요. 감사합니다. 만약에 이게 어떤 모든 사람들한테 이 매체가 전달되면은 제가 했던 말들도 기운을 얻어서 좀 대한민국이 발전되고 네. 아이고, 감사합니다. 훌륭한 나라로 변모되기를 아이고, 바라는 감사합니다. 마음입니다. 오늘 너무 감사하고요. 네. 오늘 또 이제 이만 GBS TV 만세. GBS TV 또 허수는 뮤지컬 라이프 예. 만세. 감사합니다. 네, 네, 네. 감사합니다. 이번에는요, 우리 이제 GBS TV에 고문 변호사로 계시거든요. 우리 정인균 변호사님께서 우리 시청자 여러분들하고 이제 상담, 이런 법률 상담 이제 이런 프로가 되겠는데, 우리 GBS TV에 이런 신설된 프로그램이 되겠습니다. 그래서 시청자분들이 이제 궁금하시거나 이런 거 있으면 이제 댓글로도 남겨주시고, 오늘은 이제 첫날이에요. 그래서 제가 이제 궁금한 거 제가 이제 우리 변호사님한테 대신 시청자분들 대신 제가 궁금한 걸 좀 여쭤보겠습니다. 오늘 인사 한번 좀 부탁드리겠습니다. 네, 안녕하세요. 우리 GBS 방송국의 고문 변호사로 있는 정인균입니다. 이렇게 우리 화면으로 시청자들을 만나뵙게 돼서 반갑습니다. 저희가 살다 보면은 이 법률에 대해서는 진짜 누구나가 한두 가지는 항상 가지고 있습니다. 그렇죠. 네. 네. 그게 저 역시도 그런데 제가 흔하게 이제 많은 분들의 이제 그런 고충과 이런 거를 제가 대신해서 네. 한번 제가 한번 말씀드려볼게요. 예. 이제 만약에 주민등록 위반을 했을 때 이제 경찰서에서 이거 허위로 주민등록을 해놓았잖아요. 근데 신고가 들어와가지고 조사를 받아야 한다고 하는데 그런 때는 어떻게 대치를 해야 되는지 그걸 예. 좀 말씀 한번 해주세요. 아마 그 언론 지상을 통해서도 많이 우리 시청자 여러분들도 네. 이 위장전입이라고 하죠. 위장전입 많이 들어봤을 거예요. 위장전입을 하는 경우가 있는데 고소를 당한 경우가 실질적으로 있거든요. 위장 전입을 했을 때. 위장 전입. 네. 근데 어느 때 위장 전입 신고를 할 것 같아요? 그래서 뭐 이사 갈 네. 때. 신고 위장 거짓으로 위장 전입을 했다고 네. 거짓으로 전입 그쵸, 신고를 거짓. 했다고 신고를 전입. 당하는 경우가 있어요. 사실 많은 사람들이 위장 전입을 한 경우가 있죠. 위장 예컨대 뭐 좋은 학교 가기 위해서 위장 전입도 언론 지상에도 많이 봤잖아요. 그런데 그런 것 외에도 또 친척이라든가 친구라든가 이렇게
이장 살지 않으면서 그냥 전입신고를 하는 경우가 있잖아요. 그런 경우 주위에도 많아요. 그런 경우 이제 통상적으로는 누가 신고나 이런 고발이나 이거 안 하잖아요. 그렇죠. 그때 어떤 경우에 하냐면은 좀 특이한 경우예요. 이게. 특이한 경우 어떤 경우냐면은 네. 채권자 돈을 받을 수 있는 사람이 소송을 해요. 네. 소송을 해서 이겼는데 돈을 받아야 되는데 또 이긴 것으로 끝난 게 아니라 판결문을 받고 또 압류 차 붙인다고 하죠. 압류. 투심을 하는데 네. 그걸 하려면은 송달이 돼야 돼요. 송달이라고 많이 요즘 그 언론 지상에 송달 들었어. 네. 압류 송달을 해야 네. 가서 압류를 할 수 있는데 그래가지고 돈을 은행에 있는 돈이라든가 이런 것을 첩을 붙여가지고 해야 되는데 송달이 예컨대 허위로 전입 신고됐다면은 송달이 안 되는 거예요. 송달이 안 되니까는 허위를 했으니까 이걸 받을 사람이 없잖아요. 그럼요. 그 법원에서 간 문서는 직접 당사자가 받아야 되는데 그럼 이제 직접 다시, 당사자가 없으니까 다시 리턴에 돌아가는 리턴 거죠. 돼가지고 이렇게 내가 그런 판결문이라든가 이것을 확정이 돼가지고 은행에 압류를 하더라도 확정이 돼야 그 송달이 돼야 그것을 압류를 할 수 있는데 송달이 안 되니까 기껏 해놓은 판결문도 무용지물 되는 경우가 있어요. 그러니까 그런 경우에 채무자가 빚을 진 사람이 허위로 다른 집으로 전입신고를 한 경우에는 송달이 안 돼가지고 내가 집행을 할 수가 없으니까 이게 가보니까 이제 허위로 거짓으로 해놨단 말이에요. 그런 경우에 고소를 하는 거예요. 이게 아주 굉장히 특이한 건데 여러분들도 사실 알아둬야 될 부분이거든요. 굉장히 유용한 거죠. 그런데 이제 그 허위로 신고를 한 게 우리 형법이 아니고 우리 주민등록법상 주민등록법 37조에 허위로 전입신고를 했을 때는 3년 이하 징역 내지는 3천만 원 이하의 벌금에 처하도록 되어 있거든요. 그래서 굉장히 중한 범죄잖아요. 이게. 그렇네요. 여러분들은 전입신고 그냥 하면은 내 친구 집에 살지 않으면서 그냥 한 것이지만은 또 친척 집에 한 것이지만은 이게 진짜 허위로 이게 증명이 된다면은 이 자체만으로 처벌이 될 수 있는 거예요. 그래서 무슨 언제 그렇죠. 뭐 어디 이제 치러야 할 때 막 네. 집을 산다, 뭐 이제 계약을 한다, 뭐 이러면 전입신고 뭐 이런 거 해가지고 그 서류를 떼어서 오라고 그러잖아요. 그래서 이렇게 그 허위로 전입신고를 했을 때 유용한 제도가 이 채권자 돈을 받을 수 있는 사람들은 이것을 고소를 하면은 이 자체만으로도 그건 아까 민사 사건이었는데 민사 사건으로 끝나는 게 아니라 형사 처벌도 받을 형사 수 있는 처벌도 돼요? 3년 이하 징역이 중하게 처벌할 수 있고 그렇게 활용할 수 있는 거죠. 만약 누군가가 돈을 빚진 사람이 이렇게 허위로 전입신고를 해놨을 때 그것을 고소를 해가지고 그 사람은 처벌 받을 수 있게 하는 게죠. 이게 굉장히 유용한 거죠. 또 이제 억울한 경우도 있어요. 이제 반대편으로 고소를 당했을 때, 금방은 제가 말씀드린 것은 전입신고를 한 사람이 거짓으로 했을 때 어떻게 하는 방법, 이렇게 고소를 방법이고, 해가지고 그 사람은 처벌할 수 있는 방법도 있고, 반대편으로 반대적으로 고소를 당한 경우, 억울한 경우도 있을 거 아니에요. 물론 그 빚을 지어가지고 도망 다니면서 거짓으로 할 경우도 있지만은 실질적으로 살면서 살 집이 없어가지고 고소를 당한 경우, 형제 집이라든가 친구 집에 내가 살 집이 없는데 이 주민등록 좀 해달라 이렇게 했을 때 친구나 친척들이 거부하기 힘들잖아요. 그런 경우에는 그런 경우에는 그럼 법적으로 그게 합법적인가요? 합법적인 게 아니죠. 그 자체는 아까 말씀드렸다시피 위장 전입 자체는 아까 그 주민등록법상 3년 이하의 징역에 처할 수 있는데 이런 경우에는 내가 살 집이 없다. 그러니까 대비를 해줘야 되거든. 살 집이 없는데 내가 뭐 아르바이트를 한다거나 이렇게 서울에 있는데 지방에 있는 그 가족이나 이렇게 친지한테 내가 주민등록 옮길 수가 있잖아요. 그런 경우에는 이제 그런 것을 그런 처벌을 면하려면은 그런 증거를 잘 갖춰야 되죠.
그 수 있는 거예요. 주민등록을 옮기는 경우도 많이 봤어요. 이제 무슨 집을 저쪽에다가 이제 살라고 하는데 그 지역에 사는 사람만 하라는 거 있잖아요. 그렇죠. 저희 같으면 남양주다 그러면 남양주에 거주하는 사람만 여기를 어플라이 그렇죠. 출하할 수 있다 그런 거 있잖아요. 그런 경우도 똑같아요. 그런 경우도 똑같나요? 그런 똑같은데 만약 그 실제로 살아야 되는데 그 이제 그렇죠. 주택 주소만 주택 청약을 받기 위해서 그렇죠. 청약. 주택 청약 네. 그때는 만약 살지 않으면서 허위로 전입 신고를 했을 때는 나중에 청약이 나중에 당첨되더라도 그 취소가 되고 또 주택법으로 처벌을 됐거든요. 주택법으로 문제가 되는구나. 그럴 때는 그러니까 그 사는 형식을 갖춰야죠. 가서 왔다 갔다 하면서 가서 친구 집이라면 친척 집이라면 잠도 좀 자고 원래 주민등록 전입신고는 1년에 30일 이상 사는 것을 기준으로 하거든요. 그래요? 1년에 30일 네. 이상? 그러니까 그런 경우에는 아이고. 친지라든가 네. 이런 분들 내가 가서 했던 거 가서 그 집에 옷을 두고 살고 있다는 거 좀 네. 증거를 좀 갖춰야죠. 아유, 하여튼 이 법도 저희가 살면서 많이 좀 요거는 아무것도 아닌데 그런 게 법 문제 걸릴 때가 많거든요. 그러니까 상식으로 알아둬야 될 이런 거는 많은 것 같습니다. 처음 신설 프로그램인데 그럼 여러분도 궁금사항이 있으면 댓글에다가 말씀해 주셔도 좋고 그래서 많은 우리 시청 부탁드리겠습니다. 네, 오늘 감사합니다. 너무 감사드립니다. 네. 엔딩 곡으로 우리 김덕희 씨의 찐 사랑을 들으면서 여러분들하고 이만 인사드리겠습니다. 감사합니다. 당신은 나의 찐사랑 소풍 같은 내 인생에 당신이 곁에 있어서 오늘도 행복합니다. 내일도 행복할 거야. 바람 같은 세월 앞에 마주한 당신은 일장추목 내 청춘의 꿈 같은 사랑인데 사랑한다 사랑한다 세월의 끝 어딘지 알 수 없는 미로지만 당신은 나의 찐사랑. 저 TBS TV 시청자분들이 저의 찐사랑입니다. 많은 사랑 부탁드리겠습니다. 저 하늘 별나라에서 바람 타고 내게 날아온 당신은 누구신가요? 내 가슴 훔쳐간 사람아, 바람 같은 세월 앞에 마주한 당신은 일장추목 내 청춘의 마지막 사랑인데 사랑한다
사랑한다. 세월의 끝 어딘지 알 수 없는 미로지만 당신은 나의 찐사랑. 당신